피곤했어. 어? 뭐야 이거? 좋아 코 고는 거. 실제 보는 거예요? 장난치는 거예요? 좋아 저코 골어요. 어머. 어머. 너무 귀여워. 도아 잘 잤어? 이게 무슨 일이니? 나 엄마 나는 너 닮아서 너 먹지 말았는데 그래 너한테 주니까 먹잖아 나도 이제 활동하자 둘째 날에 이제 계획이 많아가지고 좀 평소보다 좀 빨리 깨웠어요.